অন্যদিকে হুমকি দেওয়ার 24 ঘন্টাও কাটলো না, আর এরই মধ্যেই একেবারে ইউটার্ন লালু কন্যার। ইন্ডি জোট ক্ষমতায় এলে প্রধানমন্ত্রী মোদী এবং বিজেপি নেতাদের জেলে পাঠানোর হুমকি দিয়েছিলেন আরজেডি প্রার্থী মিসা ভারতী। শুক্রবারই পাল্টি তার মন্তব্যকে নাকি ভুল ব্যাখ্যা করা হয়েছে, এমনটাই মন্তব্য করেছেন তিনি। कौन जवाब देगा? जब आते हैं वो हमारे परिवार पे आरोप लगाते हैं भ्रष्टाचार का। जानते हैं कितना बड़ा भ्रष्टाचार है। अगर देश की जनता ने कहीं हमें मौका दे दिया इंडिया गठबंधन को, प्रधानमंत्री से लेकर के जितने भी भाजपा नेता हैं जेल के अंदर बंद हो। ও বাবা, এ তো সরাসরি প্রধানমন্ত্রীকেই হুমকি। লালু কন্যা মিসা ভারতীর এই মন্তব্যে তোলপাড় হয় জাতীয় রাজনীতি। এবার শুনুন মিসারই আরো একটি মন্তব্য। प्रधानमंत्री जी, भाजपा एनडीए के लोग ईडी, सीबीआई, इनकम टैक्स विपक्ष के नेताओं के ऊपर रेड डलवा करके उनको जेल में भेज रहे हैं। तो मुद्दा तो है ही नहीं। मैं बार बार कह रही हूँ कि विपक्ष मतलब सत्ता पक्ष में जो लोग बैठे हैं भाजपा, प्रधानमंत्री के पास क्या मुद्दा है? क्यों वो बात कर रहे हैं? बेरोजगारी पे बात कर रहे हैं प्रधानमंत्री जी, महंगाई पे वो बात कर रहे हैं। मैंने जो मेरे बयान को तोड़ मरोड़ के मीडिया के द्वारा जो प्रस्तुत किया गया है, जो भाजपा का एजेंडा मीडिया सेट कर रही है, ये देश की जनता के सामने नहीं चलेगा। मैंने इलेक्टोरल बॉन्ड पे कहा था कि सुप्रीम कोर्ट ने टिप्पणी किया है कि इलेक्टोरल बॉन्ड असंवैधानिक है। उस पे मैंने कहा था कि अगर हमारी सरकार आती है तो हम इसकी जांच कराएंगे और जो लोग इसमें दोषी होंगे वो जरूर उनको सजा मिलेगी। ঠিক মেলাতে পারছেন না তো, কেমন যেন তালগোল পাকিয়ে গেল। আরো একবার শুনুন। मेरे बयान को तोड़ मरोड़ के मीडिया के द्वारा जो प्रस्तुत किया गया है, जो भाजपा का एजेंडा मीडिया सेट कर रही है, ये देश की जनता के सामने नहीं चलेगा। मैंने इलेक्टोरल बॉन्ड पे कहा था कि सुप्रीम कोर्ट ने टिप्पणी किया है कि इलेक्टोरल बॉन्ड असंवैधानिक है। এ তো গিরগিটির থেকেও দ্রুত রং বদল, থুরি বয়ান বদল। প্রধানমন্ত্রীকে হুমকি দিয়ে ভোটের মুখে বিহারবাসীর কাছে যে ভালো বার্তা দিলেন না, তা হয়তো হারে হারে টের পেয়েছেন পাটুলিপুত্রের আরজেডি প্রার্থী। তাই সমালোচনা শুরু হতেই ঠোক গিলতে বাধ্য হলেন মিসা। इस बार दोष सिद्ध व्यक्ति है लालू प्रसाद यादव। उनकी पुत्री मीसा भारती ने कहा कि वो ईमानदार प्रधानमंत्री श्री नरेंद्र मोदी जी को जेल भेज देंगी अगर सरकार आई। तो पहले तो ये अगर होने नहीं वाला है, लेकिन यह आपत्तिजनक है। आपत्तिजनक इसलिए है कि नरेंद्र मोदी जी 22 साल संवैधानिक पद पे रहे हैं, 12 साल मुख्यमंत्री, 10 साल देश के प्रधानमंत्री, और जनता उनको अपना अभिभावक मानती है, पूजनीय मानती है। गंगा जल की तरह जो व्यक्ति पवित्र है, उसके लिए इस तरह के शब्दों का प्रयोग करना विपक्ष की निराशा और बौखलाहट दिखाता है। শুধু কি বাইরে, ঘরের মানুষও পাশে দাঁড়াননি মিসার। সাংবাদিকেরা এই নিয়ে তেজস্বীকে প্রশ্ন করলে জবাব এড়িয়ে যান বিহারের প্রাক্তন উপমুখ্যমন্ত্রী। রাজ্যসভার সাংসদ মিসা ভারতী এর আগে পাটুলিপুত্র কেন্দ্র থেকে 2 বার লোকসভা ভোটে হারতে হয় লালু কন্যাকে। ফের একবার লোকসভার রণাঙ্গনে বিজেপি যেভাবে মিসার হুমকিকে হাতিয়ার করে মিসার বিরুদ্ধে মাঠে নেমেছে, তাতে এবার হারের ধারা অব্যাহত রাখেন কিনা এখন সেটাই দেখার। রিপাবলিক বাংলা। আর এদিকে আপনারা জানেন শুধু মথুরা নয়, একই সঙ্গে মান্ডিতে আরও একজন বিজেপি তারকা প্রার্থী যারা প্রতিদ্বন্দ্বিতা করছেন, অর্থাৎ বিজেপির টিকিটে ভোট ময়দানে বলিউডের অভিনেত্রী কঙ্গনা রানাওয়াত। মানালিতে সেখানে কঙ্গনা একটি সভা করেন এবং সভা থেকে কংগ্রেসকে চড়া সুরে আক্রমণ করেন তিনি। ঠিক কি বলেছেন কঙ্গনা, শোনাই। वो कांग्रेस के जमाने गए, अब वो पुराने जमाने हैं, वो घिसे पिटे जमाने हैं, उन जमानों से निकलिए। उन जमानों में कोई वापस नहीं जा रहा है। हम उसकी तो हमने सोचनी भी नहीं है कोई बात। वो करप्शन के जमाने, वो कटु नीतियों के जमाने, वो नेताओं के स्कैम के जमाने, वो झूठ फरेब के जमाने, उन जमानों के झांसों में मत आइए। जब जो प्राइम मिनिस्टर बैठा होता था दिल्ली में, वो आपको पता है कैसे बात करते हैं मनाली जैसी जगहों के बारे में, कैसे बात करते हैं अरुणाचल जैसी जगहों के बारे में। वो इस तरह बात करते थे कि अवश्य ही हम यहाँ पे कोई विकास नहीं करेंगे। अगर हमने यहाँ सड़कें बनाई
तो चीन उन्हीं सड़कों से दिल्ली तक पहुंचेगा। हम उसे कैसे रोकेंगे? क्या कारण हो सकता है कि यहाँ पर वही माहौल है जो 100 साल पहले होता था? यही कारण था, क्योंकि ये डरते थे अगर रोड नहीं होंगे तो चीन आ नहीं पाएगा, अगर रोड होंगे तो उन्हीं रोडों से दिल्ली तक पहुंच जाएंगे। ये हमारे खिलाफ बहुत बड़ी साजिश हुई है कांग्रेस की, शर्म ही नहीं है। तो दोस्तों, जो गलती हिमाचल से हो गई है वो गलती सुधारनी है। मेंबर ऑफ पार्लियामेंट सेंटर में बैठता है और सेंटर में जिसकी सरकार होगी उसी के ही जो है वो हम कोई डिमांड कर सकते हैं, कोई मांग कर सकते हैं। और ये समस्त विश्व जानता है कि आएगा तो मोदी ही। মান্ডি থেকে প্রতিদ্বন্দ্বিতা করছেন বিজেপির টিকিটে কঙ্গনা রানাওয়াত। আর এইবার গ্রাফিক্যালি আপনাদের সামনে আমরা একটু তুলে ধরি যে কঙ্গনা রানাওয়াতের ভূমিকা ঠিক কোন জায়গায় রয়েছে, একেবারে ডেবিউ অর্থাৎ অভিনয় জগৎ থেকে সরাসরি রাজনীতির ময়দানে পা রাখা। হিমাচলেরই মেয়ে এই কঙ্গনা এবং কঙ্গনাকেই দাঁড় করানো হয়েছে এবার মান্ডি থেকে, অর্থাৎ হিমাচলের মাটি থেকেই প্রতিদ্বন্দ্বিতা করছেন। রাজনীতিতে ডেবিউ কঙ্গনা রানাওয়াতের জন্মস্থান যার হিমাচল প্রদেশে, যেমনটা আপনাদের সামনে আমরা তুলে ধরছিলাম, ঠিক তার পাশাপাশি বিজেপির প্রার্থী তালিকায় কঙ্গনার নাম উঠে আসে। অর্থাৎ আমরা এটাও যেদিনকে তার জন্মদিন ছিল তার ঠিক পরের দিনকেই কিন্তু কঙ্গনার নাম অ্যানাউন্স করা হয়। বিজেপি টিকিটে প্রতিদ্বন্দ্বিতা করছেন মান্ডি থেকে কঙ্গনা রানাওয়াত। পাহাড়ের কোলে ছোট্ট একটা রাজ্য হিমাচল এবং সেখানকারই মেয়ে, জন্মসূত্রে হিমাচলের সঙ্গে তার একটা আত্মিক যোগও রয়েছে, যেখান থেকে এবার কঙ্গনা তিনি প্রতিদ্বন্দ্বিতা করছেন। হিমাচলের মেয়েই কঙ্গনা রানাওয়াত রাজনীতিতে তার পা রাখা বিনোদনের দুনিয়া থেকে একেবারে সরাসরি রাজনীতিতে পা রেখেছেন এই কঙ্গনা এবং তারপরেই টিকিট পেয়ে মান্ডিতে পা কঙ্গনার। বিভিন্ন জায়গায় ইতিমধ্যে নির্বাচনী প্রচারও সারছেন কঙ্গনা রানাওয়াত। 23শে মার্চ ছিল কঙ্গনার জন্মদিন, আর 24শে মার্চ তার নাম অ্যানাউন্স করা হয় বিজেপির পক্ষ থেকে, অর্থাৎ বিজেপির টিকিটে তিনি প্রতিদ্বন্দ্বিতা করছেন, মান্ডি থেকে প্রতিদ্বন্দ্বিতা করছেন, সেই অ্যানাউন্সমেন্টও করা হয় বিজেপির পক্ষ থেকে। বিজেপি প্রার্থী অর্থাৎ আপনাদের সামনে পুরোটাই আমরা তুলে ধরবার চেষ্টা করলাম, কিন্তু এর সঙ্গে সঙ্গে আরও বেশ কিছু তথ্য আপনাদের সামনে তুলে ধরি। অর্থাৎ এই কঙ্গনা রানাওয়াতের সঙ্গে মান্ডির একটা যোগসূত্র রয়েছে, তবে মান্ডির ফ্যাক্টরটা ঠিক কী রয়েছে রাজনৈতিক প্রেক্ষাপটে দাঁড়িয়ে একবার দেখাই। সাল 2014 বিজেপি সেখানে যেই শতাংশ ভোট পায় অর্থাৎ জয়লাভ করে 50%, 3,63,000 প্রাপ্ত ভোট ছিল বিজেপির, অর্থাৎ বিজেপি ক্যান্ডিডেট যিনি হয়েছিলেন। অন্যদিকে কংগ্রেসে পেয়েছিল 3 লক্ষ, কংগ্রেসের দখলে ছিল মূলত ওই 3 লক্ষের কাছাকাছি ভোট। অন্যদিকে দেখা গিয়েছে যে 2019 সালে কিন্তু এই শতাংশের হারে ভোটটা অনেকটাই বেড়ে যায় বিজেপির ক্ষেত্রে, যেখানে 6,47,000 ভোট ছিল প্রাপ্ত বিজেপি ওই প্রার্থীর, শতাংশের হারে 69%, মানে 50 থেকে বেড়ে তা হলো 69, প্রায় 19% বেড়ে গিয়েছে। অন্যদিকে কংগ্রেসের দখলে রেখেছিল 2,42,000 ভোট, 26%, শতাংশের হারে সেই সংখ্যাটা কিন্তু ক্রমাগত কমতে শুরু করে। অন্যদিকে 2021-এর উপনির্বাচন এবং সেই নির্বাচনের ক্ষেত্রে আপনাদেরকে দেখাচ্ছি, যেখানে বিজেপি 3,57,000 ভোট পেয়েছিল এই মান্ডি থেকে, অন্যদিকে কংগ্রেস পেয়েছিল 3,66,000 ভোট, অর্থাৎ একেবারে জোর টক্কর হয়েছে এই মান্ডিতে। আর সেই মান্ডি থেকেই এবার বলিউডের তারকা কঙ্গনা রানাওয়াত তিনি বিজেপির টিকিটে প্রতিদ্বন্দ্বিতা করছেন। সুতরাং জয়ের ব্যাপারে তিনিও কিন্তু 100% আত্মবিশ্বাসী।